พี่น้อง ข้อยสิเว้าให้ฟังเด้อ การที่มีสามีฝรั่งน่ะเนาะจ้ะ บ่แม่นว่าเขามีเงินหลายล้านบาท เขาสิให้เฮาหมดเทื่อเดียวเด้พี่น้อง เขาก็ต้องเบิ่งเฮาว่าเฮาสิเป็นผู้แบบใด เฮาสิโลภบ่ เฮาสิเป็นคนแบบจั่งใด บ่แม่นว่าเขามีเงิน 5 ล้านหรือ 10 ล้าน เขาสิให้เฮาหมดเด้พี่น้อง มันบ่แม่นเด้จ้ะ คิดผิดคิดใหม่เด้อจ้ะ เขาไม่ให้เราครั้งเดียวหมดตูมดอกพี่น้อง เขาก็ค่อยๆ ให้เฮา ทยอยให้เฮา เดี๋ยวข้อยสิถามลาวให้เบิ่งเด้อ ว่าบ่เชื่อข้อยเนาะ ที่รักเนาะ เนี่ยละ Vi jobber, vi har penger. Du inte ge mig alla penger. เออ นั่น เห็นบ่พี่น้อง เขาบ่ได้ให้เฮาหมดเด้อพี่น้อง ถึงว่าเขาจะมีเงินหลายล้านบาทก็ซ่าง แต่ฝรั่งเขาจะไม่ให้เราหมดทุกบาททุกสตางค์เนาะจ้ะ แต่เขาสิเขียนพินัยกรรมไว้ให้ว่า เขาสิเอาหมู่เขามาเซ็นพินัยกรรมไว้ให้เนาะจ้ะ จักว่าผู้ใดสิตุยก่อนไผดอกพี่น้อง ที่รัก เฮาอย่าไปหวัง เฮาอย่าไปหวัง แม่นเขาสิเขียนกระดาษให้เฮาหรือพินัยกรรมให้ก็ซ่างเนาะจ้ะพี่น้อง อันนี้จักไผสิตุยก่อนไผ แน่ละ Vi hoppas vi inte död. เออ Vi inte död, vi have a good day forever. โอเค นี่ล่ะพี่น้อง มันบ่ใช่เรื่องที่ว่ามีเงินกะด้อเป็นหยังจั่งค่อย เขาสิบ่ให้ เขาให้จ้ะ แต่เขาจะให้เรา ไม่ให้เราทีเดียวหมดเนาะพี่น้อง ผู้ใดแตกต่างกับข้อยก็คอมเมนต์มาเด้อพี่น้องเด้อ ผู้ใดแตกต่างกับข้อยก็คอมเมนต์มาเนาะจ้ะ จั่งเฮาสิซื้อไร่ซื้อนาราคา 4 ล้าน 5 ล้านจั่งซี้ เฮาต้องเว้ากับเขาซะก่อน เฮาต้องคุยกับเขาซะก่อน เพราะว่ามันไม่ใช่เงินน้อยๆ เนาะพี่น้อง เขาบ่เอาเงินเขาออกมาให้เฮาง่ายๆ ดอกพี่น้องเนาะจ้ะ วันที่เขาจะให้เราคือวันเขาตุย นั่นล่ะ เขาสิเขียนพินัยกรรมไว้ให้เฮาเลย แล้วก็เขาก็เอาหมู่มาเซ็นสองคนเนาะจ้ะพี่น้อง อันนี้ล่ะข้อยเว้าให้ฟังว่า เป็นหยังมีผัวฝรั่งเขาจั่งค่อยสิบ่ให้เงิน เขาให้ แต่เขาไม่ให้เราเป็นล้าน เขาบ่ให้เฮาทุ่มเป็นล้าน หรือเขาบ่ให้เฮาเทื่อเดียวเป็นล้านดอกพี่น้อง เขาก็ทยอยให้ เออ 300,000 แหน่ 500,000 แหน่ เออ เฮาก็เก็บไว้พี่น้อง เฮาก็เก็บไว้ สะสมไว้ อันนี้คือเขาให้เฮา spara เด้อพี่น้อง เขาให้เฮา spara เขาให้เฮาเก็บ แต่เฮาสิเก็บได้หรือบ่ได้ มันก็เรื่องอีกของเฮา อันนี้ล่ะพี่น้อง ข้อยเว้าให้ฟังซื่อๆ ว่าพวกข้อยอยู่กันแบบนี้ แต่ผู้ใดมีข้อแตกต่างกับพวกข้อยก็คอมเมนต์มาได้เด้อพี่น้องเด้อจ้ะ เว้าสู่กันฟังเนาะจ้า